వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ ను సబ్స్క్రైబ్ చేయండి. వర్షాకాలంలో వాటర్ పడతా ఉన్నాయి సార్. ఆ వాటర్ చాలా వేస్ట్ అయిపోతుంది కదా. అలా వేస్ట్ అవ్వకుండా వాటర్ మనం స్లాబ్ నుంచి రీఛార్జ్ చేసుకుంటాం ద్వారా గ్రౌండ్లో ఉన్న స్టోరేజ్ చేసుకుంటాం సార్. వాటర్ని స్టోర్ చేసుకున్న వాటర్ని మన ఇంట్లో పశువులకు పంపించుకోవచ్చు సార్. దాని తర్వాత మన ఇంట్లో గార్డెన్ మొక్కలు ఉపయోగించుకో మన పొలం మొక్కలు పెంచుకోవచ్చు. అదే మన ఇల్లు కానీ పంట పొలం మొక్కలు ఉన్నట్లయితే పంట పొలం కూడా ఈ వాటర్ పంపించుకోవచ్చు. ఇంకా మిగిలిన వాటర్ని ఇక్కడ పంపించుకోవడం ద్వారా భూగర్భజల స్థాయిని పెంచుకోవచ్చు సార్. దీని ద్వారా వేసవికాలంలో నీటి జరుగుతుంది. అంటే వేస్ట్ అయిపోయిన వాటర్ మనం ఇంటికి వృధాగా పోతున్న వర్షం నీటిని ఒడిచి పట్టుకుంటుంది.